नमस्ते। ओम ओम शिवनाम्नि विभाविते तरंगे। हाँ विभावितेऽन्तरङ्गे भवति ज्योतिषि माननीमयार्धे दुरितान्यपयान्ति दूर दूरम् महान्ति मङ्गलानि स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं। हरिः ॐ। शन्नो मित्रशं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायुं त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु भवतु मां भवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। यश्चन्दसां वृषभो विश्वरूपः छन्दोग्योजमृतात् सम्भूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। अहं वृक्षस्य रेरिवा कीर्तिपुष्टङ्गिरेरिव ऊर्ध्वपवित्रो वाजिनेव स्वमृतमस्मि त्रविणगं सुवर्चसं सुमेधा अमृतोक्षितः त्रिशङ्कोर्वेदानुवचनम्। ॐ शान्ति शान्ति शान्तिः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। आप्यायन्तु ममाङ्गानि वाक्पाणि चक्षुश्रोत्रमधोबलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निर्माकरोत् निराकरणमस्त्व निराकरणमेऽस्तु। तदात्मनि निरते उपनिषत्सु धर्माः ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्मयेधि वेदस्य माणिः स्तः श्रुतं मे मा प्रहासीः अनेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु भवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं नो अपि वातय मनः। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कर्णे विश्रुणुयाम देवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैः सृष्टुवागंसस्तनूभिः दशेम देवत्तं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो नमो गुरुभ्यः सर्वोपप्लवरहितप्रज्ञानगणःप्रत्यगर्थो ब्रह्मैवाहमस्मि अधीहि भो भगवः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमधास्य शिष्यं
శ్రీశంకరాచార్యమస్య పద్మపాదంచహస్తామలకంచ శిష్యం సంతోటకం వార్తికకారమన్యాన్ అస్మాద్గురుం సంతతమానతోస్మి శ్రుతిస్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాదం శంకరం లోకశంకరం యదవిద్యావిలాసేన భూతభౌతికసృష్టయః తం నౌమి పరమాత్మానం సచ్చిదానంద విగ్రహం శంకరం శంకరాచార్యం కేశవం బాదరాయణం సూత్రభాష్యకృతౌ వందే భగవంతౌ పునః పునః శ్రీదక్షిణామూర్తిస్తోత్రం మౌనవ్యాఖ్యా ప్రకటిత పరబ్రహ్మతత్వం యువానం వర్షిష్టాంతేవ సదృశిగణైరావృతం బ్రహ్మనిష్టైః ఆచార్యేంద్రం కరకళితచిన్ముద్రమానందమూర్తి స్వాత్మా రామం ముదితవదనం దక్షిణామూర్తి విశ్వం దర్పణ దృశ్యమాన నగరీ తుల్యం నిజాంతర్గతం పశ్యన్నాత్మని మాయయా బహిర్వోద్భూతం యథా నిద్రయా సాక్షాత్ కురుతే ప్రబోధ సమయే స్వాత్మానమేవాద్వయం తస్మై శ్రీ గురుమూర్తయే దక్షిణామూర్తయే బీజస్యాంతరివాం కురో జగదిదం ప్రాంగ్ నిర్వికల్పం పునః మాయా కల్పిత దేశ కాల కలం వైచిత్ర చిత్రీకృతం మాయావీవ విజృంభయత్యపి మహాయోగీ వయ స్వేచ్ఛయా తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే యస్యైవ స్ఫురణం సదాత్మకమసత్కల్పార్థగం భాసతే సాక్షాతత్వమసీతి వేద వచసా యోగోదయత్యాశ్రితాం యస్ సాక్షాత్కరణాద్ భవేన్న పునరావృత్తిర్భవాంభోనిధౌ తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే నానాచిద్రఘటోదరస్థిత మహాదీప ప్రభాభాస్వరం జ్ఞానం యస్య తు చక్షురాదికరణద్వారా బహిస్పందతే జానామీతి తమేవ భాంతమనుభాతే తత్సమస్తం జగత్ తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే దేహం ప్రాణమపీంద్రియాణ్యపి చలాం బుద్ధిం చ శూన్యం విదుః స్త్రీబాలాంధజడూపమాస్త్వహమితి ప్రాంతాభృశం వాదినః మాయాశక్తి విలాసకల్పిత మహావ్యామోహ సంహారిణే తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే రాహుగ్రస్త దివాకరేందు సదృశో మాయా సమాచ్ఛాదనాత్ సన్మాత్రః కరణోపసంహరణతో లోభూసుషుప్తః పుమాన్ రాగస్వాప్స్యమితి ప్రబోధి సమయే యః ప్రత్యభిజ్ఞాయతే తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే బాల్యాద్విష్వపి జాగ్రదాదిషు తథా సర్వాస్వవస్థాస్వపి వ్యావృత్తాస్వను వర్తమానమహమిత్యంతఃస్ఫురంతం సదా స్వాత్మానం ప్రకటీకరోతి భజతాం యో భద్రయా ముద్రయ తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే విశ్వం పశ్యతి కార్యకారణతయా స్వస్వామి సంబంధతః శిష్యాచార్యతయా తదైవ పితృపుత్రాజ్యాత్మనా భేదతః స్వప్నే జాగ్రతి వాయ ఏష పురుషో మాయా పరిభ్రామితః తస్మై శ్రీగురుమూర్తయే నమః శ్రీదక్షిణామూర్తయే భూరం భాంస్య నలో నిలోంబరమహర్నాథో హిమాంశు భువాన్ నిత్యాభాతి చరాచరాత్మకమిదం యస్యైవ మూర్త్యష్టకం నాన్యత్ కించన విద్యతే విమృశతాం యస్మాత్ పరస్మాద్విభో
తస్మై శ్రీ గురుమూర్తయే నమః. శ్రీ దక్షిణామూర్తయే సర్వాత్మత్వమితి స్ఫుటీకృతమిదం యస్మాదముష్మిన్ స్తవే తేనాస్య శ్రవణార్థదర్థమననాత్ ధ్యానాచ్చ సంకీర్తనాత్. సర్వాత్మత్వ మహావిభూతి సహితం స్యాదీశ్వరత్వం స్వతః సిద్ధే తత్ పునరష్టధా పరిణతం చైశ్వర్యమవ్యాహతం. పటమితపి సమీపే భూమి భాగే నిషణ్ణం సకలము నిజనానాం జ్ఞానదాతారమారాత్. త్రిభువన గురుమీశం దక్షిణామూర్తి దైవం జనన మరణ దుఃఖ ఛేద దక్షన్ నమామి. చిత్రం వటతరోర్మూలే వృద్ధా శిష్యా గురుర్వా గురుమోస్తు మౌనం వ్యాఖ్యానం శిష్యాస్తు ఛిన్న సంశయః. నిధయే సర్వ విద్యానాం విషజే భవరోగిణాం గురవే సర్వలోకానాం దక్షిణామూర్తయే నమః. ఓం నమః ప్రణవార్ధాయ శుద్ధ జ్ఞానైకమూర్తయే నిర్మలాయ ప్రశాంతాయ దక్షిణామూర్తయే నమః. అంగుష్టతర్జనీయోగముద్రావ్యాజేన దేహినాం స్మృత్యర్థం బ్రహ్మజీవైక్యం దర్శయన్నోవతాత్ శివః. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం మన్నాథం పరమాత్మానం ప్రణతోస్మి సదాశివం. ప్రణతోస్మి సదాశివం. ఎక్కడ దాకా వచ్చామమ్మా మనం? అయితే అడిచేసి ఇడిచేసి నెమ్మదిగా భక్తి దగ్గరికి వచ్చారు సార్. భక్తి అంటే 12 మోక్ష సాధన సామగ్రియాం భక్తిరేవ గరీయసి అనే భక్తి దగ్గరికి వచ్చామా? చెప్పాలి. అంతేనండి. అంతేనా? అంత కాదేమో. నూటికి 99 మంది ప్రవచనకర్తలు ఇదే చెబుతారండి, అన్నిటికన్నా భక్తి చాలా ముఖ్యము, తప్పులేదు. అది శంకరుడు చెప్పాడు, ఇక్కడ తప్పు, ఇది తప్పు. ఎందుకంటే శంకరుడు చెప్పలే. అదేంటండి శ్లోకం? ఇప్పుడేగా చెప్పారు, మోక్ష సాధన సామగ్రియం భక్తిరేవి గరిగేసి అని వివేక చూడమండలో. అది 3వ శ్లోకమే, అది శంకరుడు రాసింది. ఆ మాత్రం మీకు ఇంగిత జ్ఞానం లేదని కోపడకండి. ప్రతి గ్రంథములో, శాస్త్ర గ్రంథములో దానిలో కొన్ని పారిభాషిక పదములు ఉంటాయి. ఆ పారిభాషిక పదములకు అర్థం ఏమిటయ్యా అంటే, అక్కడ చెప్పిన అర్థాన్నే చెప్పుకోవాలి కానీ మనకి తోచిన అర్థాలు చెప్పుకోకూడదు. ఇంతకీ శంకర భగవత్పాదులు వారు ఏం చెప్పారు? మరి ఏమర్థం చెప్పాడయ్యా ఇవన్నీ వద్దు సోది అని అంటే, మోక్ష సాధన సామగ్రియా భక్తిరేవ గరీయసి అని చెప్పి అది శ్లోక పాదం అయింది. దాని కింద పాదం ఏంటంటే, స్వస్వరూప అనుసంధాన భక్తి ఇది అభిధీయతే అన్నాడు. స్వస్వరూప అనుసంధానం చేస్తే జ్ఞానమా భక్తే? బాబు గారు, అయ్యా రమణమూర్తి గారు, అది అంటే కానీ భక్తి ఇది అభిధీయతే అన్నాడు కదా. భక్తి అని అంటా నేను. ఇప్పుడు ఆ లెక్కకు వస్తే మీరు కావ్యప్రకాశ చదివారనుకోండి, కావ్యప్రకాశ ధ్వన్యాలోకం చదివారనుకోండి, ధ్వన్యాలోకంలో భక్తవాదం అని ఉంటుంది. ఏమిటయ్యాడు భక్తి అంటే ఏమిటి అంటే, భక్తి రీతి లక్షణ అంటాడు.
కనుక ఆ పారిభాషిక పదాలు వాడుతున్నప్పుడు ఆ అర్థంలోనే అది చెప్పాలి తప్ప మనకి తెలిసిన వేరే అర్థాలు అక్కడ చెప్పకూడదు. కనుక శంకరుల వారు భక్తి అన్నప్పుడు నా ఉద్దేశంలో ఆయన చెప్పినది భక్తి గురించి అంటే జ్ఞానము గురించే మాట్లాడారు. తద్వాదశోధ్యాయ ఏవం స శ్రీ అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాః. ద్వితీయ ప్రభృతిషు అధ్యాయేషు విభూత్యంతేషు పరమాత్మనః బ్రహ్మణః అక్షరస్య విధ్వస్త సర్వ విశేషణస్య ఉపాసనం ఉక్తం. సర్వయోగైశ్వర్య సర్వజ్ఞాన శక్తిమత్స సత్వోపాధేహే ఈశ్వరస్య తవచ ఉపాసనం తత్ర తత్ర ఉక్తం. విశ్వరూపాధ్యాయే తు ఐశ్వరం ఐశ్వర్యం గలండి ఐశ్వరం ఆద్యం సమస్త జగదాత్మ రూపం విశ్వరూపం త్వదీయం దర్శితం ఉపాసనార్థమేవ త్వయా తచ్చ దర్శయిత్వా ఉక్తవానసి ఏమని మత్కర్మ కృత్ ఇత్యాది. అతః అహం అనయోః ఉభయోః పక్షయోః విశిష్టతర బుభుత్సయా త్వాం పృచ్ఛామి ఇతి. ఏమిటి అర్జున ఉవాచ ఏవం సతతయుక్తాయ యుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాః. ఏవమితి అతీతానంతర శ్లోకేన ఉక్తం అర్థం. అతీతాంతర శ్లోకేన ఉక్తం అర్థం పరామృశతి మత్కర్మ కృత్ ఇత్యాదినా. ఏవం సతతయుక్తాః నైరంతర్యేణ భగవత్ కర్మాదౌ యథాక్తు యథోక్తే అర్థే సమాహితాః సంతః ప్రవృత్తాః ఇత్యర్థః. ఏ భక్తాః అనన్య శరణాః సంతః త్వాం యథా దర్శితం విశ్వరూపం పర్యుపాసతే ధ్యాయంతి తే ఏ చాన్యేపి త్యక్తైషణః సన్యస్త సర్వకర్మాణః యథా విశేషితం బ్రహ్మాక్షరం నిరస్త సర్వోపాధిత్వాత్ అవ్యక్తం అకరణగోచరం యత్ హి లోకే కరణగోచరం తత్ వ్యక్తం ఉచ్యతే. అంగే ధా అంచే అంజే ధాతోః తత్కర్మత్వాత్ తత్కర్మకత్వాత్ ఇదం తు అక్షరం తద్విపరీతం. శిష్టైశ్చ ఉచ్యమానైః విశేషణైః విశిష్టం తత్ ఏ చాపి పర్యుపాసతే తేషాం ఉభయేషాం మధ్యే కే యోగవిత్తమాః కే అతిశయేనః అతిశయేన యోగవిదః ఇత్యర్థః. ఆయన ఏదో రెండు లైన్లలో అడిగితే ఇంత చెప్పారు చూడండి శంకరుల వారు మనకి. ఏ భక్తాః ఏ భక్తాః ఏ భక్తులైతే ఏవం ఏమి చెప్పాడు ఇప్పటివరకు ఆయన మత్కర్మ కృత్ ఇత్యాదికములతో చెప్పబడిన రీతిగా సతతయుక్తాః ఎల్లప్పుడూ నిరంతరము భగవత్ కర్మాదులయందు సమాహితులై ప్రవర్తులై ప్రవర్తుతులై ఉన్నటువంటి ప్రవృత్తులై ఉన్నటువంటి త్వాం. త్వాం అంటే ఇక్కడ ఎవరు?
విశ్వరూపుడవైన నిన్ను, ఎందుకంటే ఇప్పుడుగా విశ్వరూపం నుంచి వస్తున్నాం మనం బయటికి, పర్యుపాసతే ధ్యానించెదరో ఏ చాపి. ఎవరు ఇంకెవరు ఏ చాపి? వీళ్ళు కూడా. వీళ్ళు అంటే ఎవరు? ఇప్పుడు పరిత్యక్త సర్వ ఐషణం కలవ, అంటే తాను వదిలేసినటువంటి ఈషణములన్నీ వదిలేసిన వాళ్ళే కలవ, పరిత్యక్త్యైషణములు కలవారై ఎవరట? సన్యసించబడి సర్వకర్మలను సన్యసించినటువంటి ఏ సన్యాసులు యతీశ్వరులు ఉన్నారో, అవ్యక్తం. అవ్యక్తం అంటే ఇది మళ్ళీ మనకి తర్క మన సాంఖ్యంలో కనబడుతుంది. అవ్యక్తము, వ్యక్తం అంటే ఏమిటి, అవ్యక్తం అంటే ఏమిటి ఇత్యాది. అవ్యక్తం అంటే కరణములకు గోచరము కానటువంటి. కరణములు ఏమిటి? అంతఃకరణములు, బాహ్యకరణములు. అంతఃకరణములు అంటే మనస్సు, అవిత్యాదులు. బాహ్యకరణములు అంటే జ్ఞానేంద్రియ కర్మేంద్రియాదులు. ఇవి దీనికి గోచరము కానటువంటి అక్షరం. అక్షరం అంటే అక్షర బ్రహ్మమును ఏ చాపి ఎవరు పర్యుపాసతే ధ్యానిస్తారో, అంటే ఏ భక్తులు నువ్వు చెప్పినటువంటి విశ్వరూపాన్ని ధ్యానిస్తారో, సర్వకర్మలు సన్యాసం చేసిన వాళ్ళు వాళ్ళు ఏది ధ్యానిస్తారో, తేషాం వారిలో కే ఎవరు యోగవిత్తమాహా, వీళ్ళిద్దరిలో ఎవడు గొప్ప యోగయ్యా నాయన అని ఓ ప్రశ్న. ఇది ఈ ప్రకారంగా అర్జున ఉవాచ, అర్జునుడు అడిగాడు, ప్రశ్నించాడు, చెప్పాడు, అన్నాడు మనిష్టం. అంటే ద్వితీయ ప్రభృతి అపి అధ్యాయేషు విభూత్యంతేషు, అంటే ద్వితీయ అధ్యాయంలో ప్రారంభం చేశాడు. మొదటిది ఏమిటి? అర్జున విషాద యోగం అయిపోయింది. ద్వితీయ అధ్యాయంలో 2వ 10వ శ్లోకం నుంచి అక్కడి నుంచి మొదలెట్టాడు. నేను నీకు శరణ శాధిమాం ప్రపన్నం అన్నాడుగా, అక్కడి నుంచి తీసుకుని విభూతి యోగం పూర్తయ్యే వరకు విశ్వరూపం గురించి మాట్లాడు. 11వ అధ్యాయం గురించి మాట్లాడలే. విదూత్యోధ్యాయం వరకు అంటే ఏమిటి? అన్ని విశేషణములతో అక్షర పరబ్రహ్మము యొక్క, అక్షర పరబ్రహ్మము యొక్క వివరాలని మనకి చెప్పబడింది. ఏమిటది? సగుణోపాసన చెప్పాడు, నిర్గుణోపాసన చెప్పాడు, యోగముల్లో ఏది సుఖంగా ఉంటుంది, ఆచరించడానికి కష్టమైనదని ఇవి ప్రశ్నిస్తున్నావా అంటే ఆ రెండిట్లో ఏది సాక్షాన్ మోక్ష సాధనమని ప్రశ్నించుట ఇక్కడ జరుగుతోంది. అంచేత ఇప్పుడు ప్రశ్న వేస్తున్నాడు. ఏమిటి ఇదేమిటి అదేమిటి దీని వివరం ఏమిటి అని ఒక ప్రశ్న వేస్తే దానికి ఆయన సమాధానం చెబుతున్నాడు. ఏమని అంటే విభూతి యోగ తర్వాత కూడా సెట్ కాలేదు. లేదండి విశ్వరూపం చూపించిన తర్వాత కూడా సెట్ కాలేదు. ఇంకా అబ్బే అవుతే వాడు మనకు రిప్రజెంట్ చేయడం ఎందుకు అవుతాడండి? అదే ఆయన చెప్పింది అర్థమైపోతే ఆయన ఈయనెందుకు అవుతాడు? మారడు. కనుక ఇక్కడ ఏం చెబుతున్నాడంటే ద్వితీయాధ్యాయం మొదలుకొని ఇక్కడి వరకు అధ్యాయాలను పరమాత్మ అక్షరము సమస్త విశేషాలు అది శూన్యము, శూన్యమైన పరమ యొక్క ఉపాసన చేయి అది చేయి, సమస్తమైన ప్రపంచం యొక్క అన్ని వివరాలు చెప్పావు కదయ్యా, అలాంటి నువ్వు సర్వజ్ఞ శక్తి కలవాడే గనక ఈ సత్వమైన ఉపాధిగా కలవాడి నీదే అయినా కూడా నువ్వు ఇప్పటిదాకా ఏం చెప్పావు? ముగిస్తూ ఏం చెప్పావు? మత్ కర్మ కృత్ అని చెప్పి చెప్పావు దీనిలో విశ్వరూపయోగంలో. కనుక ఈ రెండు పక్షాల్లో అంటే సన్యాసుల్లోను సాధకుల్లోను ఏది గొప్పది, ఎవరు ఎక్కువ విశిష్ట, ఏది ఎక్కువ విశిష్టమైందో నాకు చెప్పవయ్యా. ఏ సతతయుక్తాయా అని అడిగాడు. అంటే ఏ భక్తులు ఏ విధంగా ఎల్లప్పుడూ ప్రవర్తిస్తూ ఉంటే, అంటే నిన్ను విశ్వరూపుడుగా సేవిస్తూ ఉంటారో, ఎవరు వినాశరహితమైన, అంటే అవ్యక్తం అన్నాడు కదా, అవ్యక్తము మళ్ళీ వినాశరహితమైందే, అది సర్వవ్యాపకము, విభుద్రవ్యము అంటారు దాన్ని, అది
అలాంటి నిర్గుణ పరబ్రహ్మ సేవిని సేవిస్తూ ఉంటారో ఆ రెండు విధాలైన వాళ్లల్లో ఎవరు ఎక్కువగా యోగాన్ని పొందినవారు? అంచేత మత్కర్మ కృత్తని నువ్వు ఏదైతే ఇప్పటి వరకు చెప్పావో ఏకాదశ అధ్యాయంలో ఆ అర్థాన్ని మరొక్కసారి పరిశీలిస్తున్నాడు ఈయన. ఏమని ఈ విధంగా చెప్పిన భగవత్ కర్మాదులయందు మత్ కర్మకృత్ అన్నాడు కదా, మళ్ళీ ఇక్కడ ఈ డౌట్ రావడానికి కారణం ఈ మత్ కర్మకృత్. ఇప్పటి వరకు ఏం చెప్పాడు, సన్యాస యోగంలో వాడు ఏ కర్మ చేయట్లేదు, కర్మ సన్యాసము చేసినవాడు. మరి ఈయనేం చెబుతున్నాడు, మళ్ళీ ఇప్పటిదాకా అవన్నీ చెప్పుకొచ్చి మళ్ళీ సడన్ గా మత్ కర్మకృత్ అంటావేంటే బాబు అని కృష్ణుడు చెప్పిన మత్ కర్మకృత్ అనేటటువంటి దాంతో మన వాడికి మరొక్కసారి కన్ఫ్యూజన్ వచ్చింది. వచ్చి సమాహితులై శ్రద్ధగా ప్రవర్తిస్తున్న వారే ఏ భక్తులు అనన్యంగా శరణ్యాన్ని వేడారు. అలా ఉన్న నీపైన విశ్వరూపుడైన నిన్ను ధ్యానిస్తారు. ఈ మిగతా వాళ్ళు సర్వేషణలను వదిలిపెట్టి కేవలము సర్వకళను సన్యాసించిన వారై ఇప్పుడు చెప్పాడు మత్ కర్మకృత్ అని చెప్పి, అంచేత ఈ విశ్వరూప ధ్యానములో చెప్పినటువంటి సమస్తమును చూస్తూ ధ్యానములో ఉన్న వాళ్ళు ఒక బ్లాకు, సర్వకర్మల్ని సన్యాసం చేసి పక్కన పెట్టిన పడిన వాళ్ళు ఇంకొక బ్లాకు. ఈ ఇద్దరిలో కూడా ఎవరు విశిష్టమైనది అని అక్షర బ్రహ్మమును ఎవరు ఉపాసిస్తారో ఈ రెండు విధాల సాధకుల్లో ఎవరు అతిశయించినటువంటి యోగము తెలిసిన వారు, ఎవరు అతిశయించిన యోగము తెలిసిన వారు, తేచాప్యక్షరం అవ్యక్షం తేషాంకే యోగ విత్తమా యోగ విత్ తమాహ అధికులు, వారికన్నా వీరు అధికులు ఎవరు అని ఒక ప్రశ్న వేశాడు. వేస్తే దానికి ఇక్కడ చాలా విశేషమైన చర్చలు చేస్తారండి. అంటే మళ్ళీ వెనక్కి వెళ్ళి అవ్యక్తం అంటే ఏమిటి, వ్యక్తం అంటే ఏమిటి, కర్మ సన్యాసం అంటే ఏమిటి, కర్మ సన్యాసం చేయకపోతే ఏమిటి, ఇవన్నీ మళ్ళీ పునరుక్తి అవుతుంది చెప్పుకోవడం. మనం ఆల్రెడీ చెప్పుకున్నాం కాబట్టి ముందుకు వెళ్దాం. శ్రీ భగవాన్ ఉవాచ. ఇప్పుడు భగవంతుడు ప్రారంభం చేస్తున్నాడు ఏమని, మయ్యా వేశ్య మనో ఏ మాం మయ్యా వేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే. మేము చిన్నప్పుడు మాకు స్కూల్లో ఈ ద్వాదశోధ్యాయం బట్టి పట్టించారు. ఇప్పటి అట స్కూల్లో చదువుకున్న తర్వాత మళ్ళీ భగవద్గీత పెద్దలు చెప్తున్నప్పుడు వినే వరకు కూడా మయ్యా వేశ మనో ఏమాం మనో ఏమా మనో ఏమా ఏంటో మనో ఏమేమన్నది అంటే ఏమిటో అర్థమైతే వచ్చేది కాదు. మై ఆవేశ్య మనహ ఏ మాం అని విడగొట్టుకోవాలని తర్వాత తెలిసింది. మయ్యావేశ్య మనో ఏమాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్త తమామతాః. ఏ త్వక్షరోపాసకాః సమ్యక్ దర్శినః నివృత్తైషణాః తే తావత్తిష్టంతు తాన్ ప్రతి యద్ వక్తవ్యం తదుపరిష్టాత్ వక్షామః ఏతు ఇతరే అని. మయి విశ్వరూపే పరమేశ్వరే ఆవేశ్య సమాధాయ మనః ఏ భక్తాః సంతః మాం సర్వయోగేశ్వరాణాం అధీశ్వరం సర్వజ్ఞం విముక్త రాగాది క్లేశ తిమిర దృష్టి నిత్యయుక్తాః అతీతా సంతారాధ్యాయాంత సంతారాధ్యాయాంత శ్లోకార్థన్యాయేన సతతయుక్తాః సంతః ఉపాసతే శ్రద్ధయా పరయా ప్రకృష్టయా ఉపేతాః తే మమ మతాః అభిప్రేతాః యుక్తతమాః ఇతి నైరంతర్యేణ హి మచ్చిత్తతయా అహోరాత్రం అతివాహయంతి అతః యుక్తం తాన్ ప్రతియుక్తతమాః ఇతి వక్తుం. సగుణోపాసన నిర్గుణో ధ్యానము
యోగములలో ఏది సుఖముగా ఆచరించటానికి శక్యము అని కదా ఇప్పుడు ప్రశ్న వేసావు. ఈ రెండిట్లో కూడా ఏది సాక్షాత్ మోక్ష సాధనం అని ప్రశ్నిస్తున్నావు నువ్వు. కనుక ఇప్పుడు ఆయనకి ఏం చెప్పాలి, అది గొప్పదా ఇది గొప్పదా అనే విషయాన్ని చెప్పాల్సిన బాధ్యత ఉంది. అందుకని ఏం చెబుతున్నాడు అంటే, ఎవరు నివృత్తమైన ఈ క్షణములు కలవారు, అంటే నివృత్తైషణ అంటే అక్షర పరబ్రహ్మ ఉపాసకులై సమ్యక్ దర్శనము కలిగిన వారై ఎవరైతే ఉన్నారు. ఇప్పుడు నువ్వు రెండు క్లాసిఫికేషన్ జరిగేదా, మొదటివాడు భక్తులు నన్ను ఉపాసన చేస్తున్నవాడు, రెండో వాడు నివృత్తమైనటువంటి ఈషణములు కలవారు, ఎటువంటి ఇది చేయదు సాధన లేదు జ్ఞాన మార్గంలో ఉన్నవాడు సర్వ సన్యాసిన. ఇగో ఆ వాళ్ళు ఉన్నారే సమ్యక్ దర్శనం కలిగి అక్షర బ్రహ్మ ఉపాసకులు ఉన్నారే వాళ్ళు ఉన్నసారి పక్కకు పెట్టు, కాసేపు తర్వాత మాట్లాడతా వాళ్ళ గురించి. అంటే ఈ అడిగిన రెండిట్లో ఒక బ్లాక్ తీసి పక్కన పెట్టేశాడు, ఇప్పుడు ఆ మిగిలిన బ్లాక్ ను మాట్లాడుతున్నాడు. ఏమిటది అంటే, అట్టి వారుల గురించి ఏది చెప్పదగేదో వాళ్ళని పక్కకు పెట్టి వాళ్ళ గురించి ఏదైతే చెప్పదగిందో దాన్ని ముందు చెప్దాం. ఎవరు విశ్వరూపాడైన పరమేశ్వరుడి యందు అంటే నా యందు మనస్సుని పెట్టి భక్తులైన వారై ఆ సర్వయోగేశ్వర కథీశ్వరుడు సర్వజ్ఞుడు రాగాది క్లేశ తిమిర దృష్టి గల విడిచిపెట్టినటువంటి పరమేశ్వరుడి అతీతమైన అతీతమైనటువంటి అంతరాయము లేనటువంటి ఆ ఉత్కృష్టమైన శ్రద్ధతో కూడిన వారై ఉపాసిస్తారో, అదిటండి ఇన్ని విశేషణాలు చెప్పాడు. కనుక వెళ్తూ వెళ్తూ నమస్కారం ఇట్లా పెట్టి ఇటు వెళ్ళిపోతే అది నమస్కారం పెట్టినట్టు కాదు. ఎవరు విశ్వరూపుడైన పరమేశ్వరుణ్ణి మనసును ఉంచి భక్తులై సర్వయోగేశ్వరుడిని భావించి సర్వజ్ఞుడని తెలుసుకొని రాగద్వేషాలు లేకుండా పరమేశ్వరుడని అనంత శక్తివంతుడని ఇత్యాది ఉన్నటువంటి ఉత్కృష్టమైన శ్రద్ధతో కలిసిన వారు ఉపాసిస్తున్నారో వాళ్ళు యుక్తతములు అని నా అభిప్రాయము. ఎందుకుట, నైరంతర్యము చేత. ఈ నైరంతర్యము అనే మాట ఎక్కడి నుంచి వస్తుంది, మన యోగదర్శనం నుంచి వస్తుంది. అది మొత్తం సూత్రం గుర్తు లేదు కానీ సతు దీర్ఘకాల నైరంతర్య దృఢభూమి అంటాడు. మధ్యలో మాట పోయింది, సతు దీర్ఘకాలము ఇవాళ మొదలెట్టి రేపు ఆపేసి మళ్ళీ 10 రోజుల తర్వాత మొదలెట్ట కాదు, దీర్ఘకాలం చేయాలి, నైరంతర్యంగా చేయాలి, ఎక్కడ బ్రేక్ లేకుండా చేయాలి వాడికే. అప్పుడు దృఢభూమి వాడు చేస్తున్న సాధన సిద్ధిస్తుంది దృఢపడుతుంది అని. సరే, నాయందే చిత్తము కలవారై అహోరాత్రములు వెళ్ళబుచ్చుతుంటారే కనుక వాళ్లే యుక్తములు అని నా అభిప్రాయం అయ్యా అన్నాడు. అంటే సర్వజ్ఞుడైనటువంటి కృష్ణ పరమాత్మ సగుణోపాయులందే సగుణోపాసన ఎందే అధికారమును ఊహించి దాన్ని చెబుతున్నాడు. ఎందుకు ఎందుకు మనవాడు ఇంకా ఫుల్గా బయటికి రాలే, కనుక సగుణోపాసనకు వెళ్ళి సగుణోపాసన నుంచి నిర్గుణోపాసనకు రావాలి. కనుక ప్రస్తుతానికి అధికారం ఎక్కడ దాకా ఊహించాడు కృష్ణుడు అర్జునుడిలో అంటే సగుణోపాసనకి ఈయన అర్హుడు అని ఊహించాడు. అందుకని ఆయనకి ప్రస్తుతం అధికారము సగుణోపాసన. అందుకని ఆ సగుణోపాసనకు అధికారానురూపంగా ఏ ఏ సాధనలు ఉన్నాయో వాటి తారతమ్యాలు, తారతమ్యుడు తరము తమము, తరము అంటే కంపేరిటివ్ డిగ్రీ, తమము అంటే సూపర్లేటివ్ డిగ్రీ, తారతమ్యాల విశిష్టములు కనుక సాకార బ్రహ్మ విద్యనే ఇప్పుడు ఆయనకి ప్రేరేపిస్తున్నాడు, ప్రచోదనం చేస్తున్నాడు. ఎట్లా, మయి మయి అంటే వాసుదేవుడైన నాయందు సగుణ బ్రహ్మమునందు మన ఆవేశ్య అంటే అనన్య శరణ్యముగా అనన్య శరణ్యత్వముతోటి నాయందు మనసుని నిలిపి ఎట్లా చెప్పాలట, నిరతిశయమైన ప్రీతితోటి మనసుని ఉంచి. అంటే ఇంతకు మించి గొప్పగా చేసేందుకు ఇంకేం ఉండకూడదు దానికి, నిరతిశయము. ఇక్కడ నిర అతిశయమైన శక్తివంతుడు పరమాత్మ
మీరు అతిశయమైన ప్రేమ భక్తుడి కలిగి ఉండాలి, సాధకుడికి ఉండాలి. కలిగి ఉన్నవాడై ఏ ఎవరు మాం నన్ను, నన్ను అంటే ఎవరిక్కడ? సర్వయోగేశ్వరులకు ప్రభువైనటువంటి సర్వజ్ఞుడైనటువంటి సమస్త కళ్యాణ గుణములు కలిగినటువంటి సమస్త కళ్యాణ గుణములకు స్థానమైనటువంటి ఆకరమైనటువంటి ఆ సాకార పరబ్రహ్మ స్వరూపుడనైన నన్ను నిత్యయుక్తాహ. నిత్యయుక్తాహ అంటే ఎల్లప్పుడూ ఉద్యుక్తులై ఉండేవారు, ఎల్లప్పుడూ చింతిస్తూ ఉంటారు. తే మేయుక్త తమా మతాహ, అలాంటి వారు ఎప్పుడూ కూడా నా యొక్క ఆసక్త చిత్తులై విషయాంతర విముఖులై అంటే ఇతరములను ఏవి మనసులోకి రానీయని వారై అహోరాత్రములు, అహోరాత్ర అంటే ఎప్పుడు సర్వకాల సర్వావస్థల యందు సర్వదా నా యందే ఆ చిత్తముని ఉంచి ఉండేవారు ఎవరైతే ఉన్నారో వాళ్ళు అలా ఉంటారు కదా, వాళ్ళు నాకు యుక్తతములు అని నా అభిప్రాయం అయ్యా అని కృష్ణ పరమాత్మ తన చెప్పాడు. ఇది ఇవాళ ఇక్కడ ఆపేద్దామండి 2వ శ్లోకం దగ్గరే, ఎందుకంటే ఇవాళ కొంచెం అర్జెంటుగా బయటికి పరిగెత్తే పనుంది. ఇవాళ ఇక్కడ ఆపుకుందాం, ఎక్కువ చెప్పుకోకపోయినా ఏమనుకోవద్దు, రేపు మిగతా చెప్పుకుందాం.